괴로운 기침, 가래기관지 염증 줄이는 식품 7가지. 기침과 가래, 기관지 염증을 줄이는 데 도움을 줄 수 있는 식품을 소개해드렸습니다. 도라지는 사포닌 성분이 기관지를 보호하고 가래를 줄이는 데 효과적이며 더덕은 면역력을 높이고 염증 완화에 도움을 줍니다. 배는 진정 효과가 있어 목을 부드럽게 하고 사과는 항산화 성분으로 폐 건강에 기여할 수 있습니다. 녹차는 항염 효과가 있으며 양파는 알리신 성분이 염증을 줄입니다. 마지막으로 마늘은 항균 작용을 통해 감염 예방에 도움이 됩니다. 이러한 식품들을 균형 있게 섭취하면 기관지 건강을 유지하는 데 큰 도움이 될 것입니다. 건강한 식습관은 몸의 방어력을 높이고 불편함을 줄이는 데 중요합니다. 이 외에도 규칙적인 운동과 충분한 수면을 통해 면역력을 강화하는 것이 중요합니다. 스트레스를 관리하고 담배와 같은 유해 물질은 피하는 것도 기관지 건강을 유지하는 데 도움이 됩니다. 관심 있는 분들께서는 주변 신선한 식재료를 활용해 맛있는 요리를 만들며 건강을 챙겨보세요.